আইজ কতদিন বাদে শ্বশুর বাড়ি যাইরাম, বাক্কা ভালা লাগের অইলো। ওই, তুমার তো সময়ই থাকে না যাওয়ার লাগি। তুমি তো নিজেও দেখরায় দোকানদারি থইয়া আমি যাইতামও পারি না। অইছে, আর মাত না। বউ থাকি তুমার দোকানও বড় তুমার কাছে। তুমার দোকানর কারণে আমি বাপর বাড়ি যাইতাম। কিতা অইলো? প্যান্ট তো ছিড়ি গেল। কিতা বা, ড্রাইভার ভাই, আমার জামাইর প্যান্ট ছিড়ি গেছে, আপনে গাড়িটা ঠিক করিও রাখতে পারেন না। কিতা অইছে আবার? এটা কি জাতীয় গাড়ি লইয়া থাকেন? গাড়ি তো ভালা গাড়ি, কোনো প্যান্ট গেছে। গেল আফা, গাড়ি ঠিক করাইলিমু আজকে। আচ্ছা, ঠিক করাইলেন যেন। টেকা দেও। আচ্ছা, ঠিক আছে। প্যান্টও নামতে নামতে ছিড়ি যায়, অত বেবাক তুমি। ই ছিড়া প্যান্ট লইয়া তুমার বাপর বাড়ি আমি উঠতাম কিলা, কও চাইন? কিতা করবা? মাইনষে কইবা ইটা ফ্যাশন। ওর শ্বশুরে যদি কুন্তা কইন গেলেও। কইছি না নি ফ্যাশন কইবা, আটো। তো তুমি কাটাইয়া নিও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটি, রাস্তাত কুনু সমস্যা অইছে নি? জি না আব্বা, কুনু সমস্যা অইছে না। আপনে ভালা আছইন নি? ও, ভালা আছি। ভাই কই? আইও ঘরো। কিতা বেটি, দামান্দর প্যান্ট ছিড়ল কিলা? রাস্তাত মাইর করছো নি? না আব্বা, ইটা ফ্যাশন। হ্যাঁ? ইয়া আল্লাহ, ও দুলাভাই, ওই ভাই, তোর প্যান্ট ছিড়া কিতা বা? রাস্তাত কেউ কিতা করলা কাট ঢুকে বাদাম উদাম দিছে না কিতা? এই স্টাইল রে। স্টাইল? ও। ই কিতা কও? এই স্টাইল। ই ফ্যাশন তো দেখছি না রে ভাই। এটা নয়া ডিজাইন বার করছে। না, আমারও একটা স্টাইল বানাই দিবে। কিতা বা? ও দুলাভাই, ই তুমার ই ফ্যাশন যে সুন্দর লাগে। আমার ই দুইটা ফ্যাশন করিয়া দাও, ছিড়িয়া। ওটা ফিন্দো, আমি তুমারে দিলাম। ওটা ফিন্দো তুমি। আর শালার স্টাইল কারে কয়, দেখতায়। তুমি সারা ফিন্দো। ফিন্দাইলে আমি তো দেখতে অইবো না নি। সুন্দর করি দিও, সুন্দর করি দিও। আরে কিতা মাতো, স্টাইল নয়া, ইদর স্টাইল বার করছে মানষে, আর আমরা নিজে বার করমু। স্টাইল, টেকা দি স্টাইল কিনা লাগে বুঝি। সুন্দর করি দিও। আরে কি কও? আমারটারও স্টাইল করাই দাও। ও দেখো, দুইটা স্টাইল ধরাইছি। ও দুলাভাই, বাজারো যাই। চল, চল। দেখাইতাম না ফ্যাশন। হ্যাঁ। ফ্যাশন দেখাইতাম না। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। নিজর মানুষ অইয়া কিলা ই কিতা বে রিফাত, লগে কে বে? লগে তো আমার দুলাভাই। ও ভাই, ও দুলাভাই, বও না। ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। তুমি নিজর কিতা বে, নতুন ডিজাইন বুঝে নাই না? মানুষ অইয়া কিলা ই জাত কাম করলায়। কিতা বে, বুঝতে পারলাম না, তুমি পারা কি কিতা? না, ফ্যাশন বাড়াই। ও বা, চাও কিতা বা? ই পারা নায়, ইটা নয়া ফ্যাশন বার অইছে। তে তো ভাই, ইবার ইদো ই ডিজাইন দেওয়া লাগবো। ইবার ইদর আলো ই ডিজাইন আমি ছাড়ি দিমু মার্কেটো। ইবার বাজারো ও ডিজাইন দিবায়, দেখবানে প্যান্ট যেলা পারা, ওলা ফাইরা ছিরা চলবো। ইবার ছাড়ি দিতাম বাজারো ভাই, ওলা প্যান্টর ডিজাইন। দিও। ছাড়ি দিমু। দিও। চলবো। ইবার ইদর বাজার, আমরার ও পারা প্যান্ট দি ধরিলতায়। ও রিফাত ভাই, দুলাভাইরে লইয়া আইলা আমার দোকানো, তে কিচ্ছু খাইয়া যাও। না ভাই, অগু খাইবার সময় নাই, আইবো নে আরেকদিন। আচ্ছা। যাই কি বা? আচ্ছা, দেখো। ওই দি, আইছো যখন, ঈদর তো আর বেশি দেরি নাই। জি। তে একবারে ঈদ উদ কইরা যাইবায় কিনে? জি আচ্ছা, ঈদ করি যাইমু। তে তুমার লাগি কিতা আনতাম কওছাইন বাজার থাকি? আব্বা, আমার লাগি বেশি কিছু আনা লাগতো না, একটা শাড়ি আনলেই অইবো। ওবা, তুমার লাগি কিতা আনতাম কওছাইন? আমারটা আমি আনতাম পারমু, তুমি টেকা দিলাইও। এ বেটা, তোর মার গছ থাকি টেকা 2000 নিস কি? 2000 টেকা দি কিতা অইতো? ইতা দি কুন্তা অইতো না। তে কত লাগবো? আমার 5000 টেকা লাগবো। অত টেকা দি, অত টেকা দি তুই কিতা করতে? হ্যাঁ? তে লাগে না নি? ঈদর শপিং করতাম, লাগতো না নি ইতা? বুঝো না নি, বুড়া অইছো। ভাই, তুমি থামো চাই, পাগলামি করো কেনে? আমি আছি না নি? আব্বা, হুনইন, আপনে তারে 3000 দিলাইবা, আর হে আমার একমাত্র ছোট ভাই, আমি তারে 2000 দিমু নে, দিলাইন টাকাটা। আর দয়া করি তুমি কুন্তা চিল্লাইও না, বইন আছি নাকি? ও ফুয়ারে তুমরা আদর করি করি বাদর বানাইয়া তুলরায়, ই ফুয়া নষ্ট অইযিবো, বুঝছো নি? যা, তোর মার গছ থাকি নিস টেকা 3000। আচ্ছা। আর, হ্যাঁ? আচ্ছা। আচ্ছা। তাড়াতাড়ি আইবা। অয়, আইমু ইনশাল্লাহ। সে না, ইতা কিছু বাইল দেওয়া লাগে, ইলা পাগলামি করলে তো দিতা না। এখন আব্বার বয়স অইছে না নি, মন বুঝাইয়া কথা কইতে অইবো। খালি পাগলামি করলে অইতো না। তুমার কাপড় লাগে তুমি কইতায়, ইলাখান রাগ দেখাইলে অইতো না। রাগ বেটা বুঝে না কেনে? বইন আছি না ইকানো, অত মায়ার ভাই তুমি, ইলা যদি করো তে আমার ভালা লাগবো নি? কও চাইন, আইছি কার লাগি? আমার প্যান্ট একটা লাগবো, ফাড়া প্যান্ট দুইটা লাগবো। আচ্ছা, আচ্ছা, ফাড়া প্যান্ট, ছিড়া প্যান্ট, সব প্যান্ট আনবায়। প্যান্টে দিয়ে আটু দেখা যায়। আচ্ছা, আচ্ছা, আটু নায়। ও, মুড়া দেখা দিবো, ওকে? তাও খুশি থাকো। আল্লাহ, আমার ভাইগু তো একবার পাগল অই গেছে, আই রে ভাই। দেবান, এইবার ঈদো দেবান, কই যায়? কই দিবায়? সবে দেখিয়া কইতো খরাতালির ফুয়া। আচ্ছা, কইবা নে, কইবা নে। এখন দয়া করি বন্ধ করো ভাই মুখটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতায় এবার তোমরা? ও, একটু বাজার আইতাম। বাজারো যাইতায় ভালা কথা। ই দুইজনে ছিড়া প্যান্ট পিনছো কেনে তে? ইটা তো ফ্যাশন। ফ্যাশন? জি। এই, তোমরা মুসলমান নায় নি? জি। নমাজ পড়ছো নি? ইতা পিন্দে আর নমাজ অইবো নি? হে? যারা একবারে অন্নাত গরিব, কাপড় চোপড় নাই, এরারও যুদিন কাপড় চোপড় ছিড়ে, তে এরা জোড়াতালি দিয়া মসজিদো যায় গিয়া নমাজ পড়ে। আর তুমরা বালা মানষর ফুয়াইন, অবস্থাও তুমরার বালা। ই প্যান্ট, বালা প্যান্ট ইগুন তোরে ছিড়া পিন্দায়। একবারে হায়া শরম লাজ লজ্জা নাই নি বে তুমরার, হে? ছি, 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 ছি। চাচা, ইতা ফ্যাশন বার অইছে বা। ইতা কিন্না আনছি মার্কেট থাকি, ইতা পারছি না। তুমরার ফ্যাশনর গুষ্টি কিলাই। ফাড়া ছিড়া কাপড় পিন্দা ফ্যাশন। ছি, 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 ছি। খবরদার ইতা পিনবায়, বালা কাপড় পিন্দা নমাজ পূজা করো। মুসলমানর বাচ্চায়। এখানে নি, খরাতালি চাচার লাগি কিচ্ছু পিন্দা যার না। প্যান্ট একটা আনছি ফাড়া, মার্কেট থাকি কিন্না, ওখান দিয়ে বলে আমরা নিজে পারি নিছি। ও বা, তাইন লাগি তো কুন্তা পিন্দা যায় না। কইয়া লাভ নাই রে বা, চাচা। দেখরায়নি বেটাইন, এমন এক জমানা আইছে। বুঝছো নি? কিতা অইছে খরাতালি ভাই? কিতা অইছে এখান আর কইরায়নি? আমরা কাপড় পিন্দি কেনে কও চাই? কেনে ভাই, কিতা অইছে? গেছলাম মার্কেটো, থুড়া এক জোড়া কাপড় চোপড় কিনার। গিয়া দেখি ফুয়াইন্তে খালি এই তুকায় ছিড়া প্যান্ট আছে নি। রাস্তাঘাটে আটলে দেখা যায় ফুয়াইন্তে ছিড়া ছিড়া প্যান্ট পিন্দে আটে। হায়া শরম লাজ লজ্জা একবারে গেছে গি। ইবায় যদি ছিড়া, শরীর দেখা যার, মুসলমানর বাইচ্চা নমাজ রোজা পড়তো। আমরা যে সময় একবারে অন্নাত গরিব মানুষ আগে আছিল দেখছি, এরা যুদিন এক জারা ছিড়তো, তে ইকছিন্তরে তালি মাইরা তারপরে কিনতো। আর অনকু হইতে কি জাত একটা ফ্যাশন বুঝিন, ইটার নাম বুঝিন ফ্যাশন বার করছে। ছিড়া প্যান্ট পিন্দা আটে ভাই, উরাত দেখা যায়, আটু দেখা যায়। ছি, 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 হায়া শরম লাজ লজ্জা একবারে গেছে গি রে ভাই, বুঝছো নি? ভবিষ্যতে এমন অবস্থা দেখরাম, মানুষ কাপড় পিন্দা ছাড়িয়া লেমটো অইয়া আটবো। ওই রো খরাত আলী ভাই, ই কথা তো একেবারে হাছা কইছো। ফাড়া প্যান্ট, তালি মারা, হকলতা পিন্দা তারা আটে, বড় শরম করে। ওই রো খরাত আলী মামা, ভাই ভাতিজায় যে অবস্থা লাগাইছইন, বুঝছো নি? ইটা খুব শরম করে। ফাড়া সে প্যান্ট, ছিড়া প্যান্ট পিন্দা আটইন, কইন বুলে বাতাস লাগতো, ইটা বুলে ফ্যাশন বার অইছে। ইটা দেখলে শরম করে, মনে কয় ইতারে হুতাইয়া খালি বাড়ি দিবা। ওরে বা, ইজ্জত সম্মান আর বাঁচাইলে অইতো নায়। ভবিষ্যতে ফুয়াইন্তে দেখরাম লেমটো অইয়া আটবো। বুঝছো নি? যে দিন আর আখেরি জমানা আইছে, আর ইজ্জত সম্মান বাঁচাইয়া চলার মতো নায়। ওই রো খরাত আলী ভাই, ই কথা তো একেবারে হাছা কইছো। আল্লায় আমরার ইজ্জত সম্মান রক্ষা করতা, এছাড়া তো আর কুনু রাস্তা নাই। অনেক সময় বইলাম, গপসপ করলাম, তে এখন যাইগি। আচ্ছা, খরাত আলী ভাই। আব্বা, আইও, জামাতো যাইগি। ওই বেটা, জামাতো তো যাইতাম। এ বেটা। জি আব্বা। ই টেকা দি ছিড়া প্যান্ট কিনে আনলে? এ? ইটা তো ফ্যাশন আব্বা। ইতা পিন্দা তো জামাত অইতো নায়। কি কিতা কও? রুমা? এ রুমা? জি আব্বা। ওই বেটি, ও দেখ, ও দেখ তোর ভাইর অবস্থা। দেখরে নি? কিতা অইছে আব্বা? টেকা দিয়া, আমার কত কষ্টর টেকা, ও টেকা দিয়া ছিড়া প্যান্ট কিনে আনছে। ইতা স্টাইল রে বা, ইতা লইয়া মাতিও না। ইটা ডিজিটাল স্টাইল, ইতা চিনইন না আপনে। ইতা জমাত অইবো নি? হ্যাঁ? ওটা খুল। ওটা খুলিয়া তারপরে ল, ইটা জমাত অইতো নায়। তুই ইতা করলে কেনে ভাই? অখন আমি আব্বারে কিলা বুঝাইতাম, কও চাই? ইটা ফ্যাশন কো চলে, যুগো অনে চলের ইটা। হে ভাই, ইটা তো নামাজ অইতো না। যাও ভাই, চেঞ্জ করি লও। চেঞ্জ করি লও। আব্বা, আপনে ই পুরান পাঞ্জাবি পিনলা কেনে? আমার তো বেটি, ও দিনে তুমরা পিনছো, ও দিনে আমার ফুয়ায় পিনছে। ইতা দেখলেউ আমার শখ মরি যায়। তুমরা পিনলে বেটি আমার সুন্দর। আমি আর বুড়া মানুষ অইগেছি, আমি আর পিনতে কিতা করতাম? আমার অতেউ চলবো। ভাই, ও ভাই, কাপড় চেঞ্জ করলে আইও। আইরাম। আও, প্যান্ট চেঞ্জ করছো নি? আইরাম। আচ্ছা, আও। কিতার লাগি ডাকস বেটি? হ্যাঁ? ভাই, আইছো নি? হ্যাঁ, কিতা? তুমি অখনই যাও, দৌড়িয়া গিয়া আব্বার লাগি একটা লুঙ্গি পাঞ্জাবি লইও, আমি টেকা দিরাম। অনকু সব গেছে গি জামাতো। দোকান পাইমুনে খোলা। কিয়ান থাকি আনতাম গিয়া? ও বেটি, তুমি রে পরার পর করি। ইতা টেকা পরার রুজির রে পুত। আমি দামান্দর টেকা দিয়া কুনু কিচ্ছু তুমি আমারে কিনা দিবায়, আর অউ জিনিস আমি কিনমু, ই শিক্ষা আমি খরাত আলী পাইছি না। আমি যেনে দামান্দরে কুন্তা কিনা দিতাম পারছি না, আমার জানে কান্দে, খুব কষ্ট লাগে। কিন্তু দেখো, তুমারে বিয়া দিয়া পাইছি আমি এক ফুয়া, আর অউ গর্দভরে বিয়া করাইয়া পাইমু আমি এক ফুড়ি। তুমারে দিছি, তারে দিছি, কিন্তু আমার ই ফুয়াগুতারে দিছি না। খুব কষ্ট লাগে। আর তার রুজির টেকা দি তুমি আমারে কিনা দিবায় আর আমি কিনমু, ই শিক্ষা তুমার বাবায় পাইছিল না। আব্বা, আমার গর্ব লাগে যে আমি আপনার মেয়ে। আমি দোয়া করি প্রত্যেকটা ঘরে ঘরে যেন আমার আব্বার মতো বাপ পাইন সবাই।